మన డాక్టర్స్ అందరూ సర్వే చేసిరట. సర్వేలో ఏం తెలియదంటే మన ఇండియన్స్ మన బాయ్స్ అందరూ ఏం చేస్తారంటే డోలో 650 అనే గోల్ ఉంది కదా, డోలో 650 బఠానీలాగా మింగుతారంట. బఠానీలాగా ఫేవరెట్ స్నాక్ అయిపోయిందంట అందరికి డోలో 650. జ్వరం వస్తే డోలో 650, తుమ్ములు వస్తే డోలో 650, మొడ్డ లేకపోతే డోలో 650, పీరియడ్స్ రాకపోతే డోలో 650. డోలో 650 భయంకెలోడి డోలో 650 బంద్ చేయరు ఇవన్నీ. మొడ్డలో డోలో 650, ఊరికే డోలో 650 ఒకటే గోలీ లేదు. మాట్లాడితే డోలో 650, జ్వరం వస్తే డోలో 650. అరే ఏదిరా బాయ్ ఇది, పెయిన్ నొప్పిస్తుంది డోలో 650, డోలో 650, డోలో 650. డాక్టర్స్ ఏమంటారు అంటే అట్లా ఇష్టం వచ్చినట్టు మింగకండి డోలో 650 గోలీ. కొంచెం డాక్టర్ని కన్సల్ట్ కండి, మంచి డాక్టర్ని, ఆర్ఎంపీ డాక్టర్ కాదు, మంచి డాక్టర్ని కన్సల్ట్ అయ్యి మంచిగా ట్రీట్మెంట్ చేయించుకొని వాళ్ళు వేరే ట్యాబ్లెట్లు ఉన్నాయి కాబట్టి ఊకే మనకు ఆ డోలో 650 ఆ ముడ్డలో గోలి అది ఒకటే లేదు కదా, వేరే ట్యాబ్లెట్లు కూడా వాడంటారా అన్న. ఊకే డోలో 650 బంద్ చేయరు. మస్తు అయిపోయింది ముడ్డలో డోలో 650 బంద్ చేయండి. బాత్రూమ్ రాకపోతే డోలో 650, ముడ్డ లేకపోతే డోలో 650 బంద్ చేయరు భయానికి వెళ్ళి.